జై శ్రీరామ్, జై హనుమాన్. మనం లాస్ట్ 2 వీడియోస్‌లో హనుమాన్ చాలీసాలోని ధ్యానం, దోహా గురించి తెలుసుకున్నామండి. ఇప్పుడు ఈ వీడియోలో మనం చౌపాయి గురించి తెలుసుకుందాం. చౌపాయి అంటే ఏంటి? చౌపాయి అనేది 4 లైన్స్‌లో ఉండే ఒక భక్తి కవిత అండి. ఉదాహరణకి మనకు హనుమాన్ చాలీసాలో చౌపాయి దీంతో స్టార్ట్ అవుతది. జయ హనుమాన్ జ్ఞాన గుణ సాగర జయ కపీశతిహ లోక్ ఉజాగర్. అంటే చదివేటప్పుడు ఇది 2 లైన్స్‌లా కనిపిస్తదండి. కానీ ఛందస్సును దృష్టిలో పెట్టుకుంటే ఇది 4 పాదాల నిర్మాణం. అందుకే చౌపాయి అని పేరండి దీనికి. సో, హనుమాన్ చాలీసాలో మనం చూసుకుంటే మొత్తం 40 చౌపాయిలున్నాయి. ఈ ప్రతి ఒక్క చౌపాయి ఇది ఇది ఇంపార్టెంట్ పార్ట్ అండి హనుమాన్ చాలీసాలో. ప్రతి ఒక్క చౌపాయి ఒక గుణం, ఒక తత్వం, ఒక జీవన పాఠం. ఇది మనం నేర్చుకోవచ్చండి ప్రతి చౌపాయిలో. సో, ఇప్పటి వరకు శ్రీరామదండు తరఫున మనం ఆల్మోస్ట్ మోర్ దెన్ 600 భజన్స్ చేశామండి. ఇవన్నిట్లో చాలా వరకు ఇందులో హనుమాన్ చాలీసాలున్నాయి. ఇందులో మనం చూసుకుంటే, మనం చౌపాయి చాంటింగ్ చేస్తున్నప్పుడు వాట్ ఈస్ హ్యాపెనింగ్ టు అవర్ బాడీ అంటే మన శరీరంలో ఏం జరుగుతుంది? ఏం చేంజెస్ జరుగుతున్నాయి? ఇది దిస్ ఈస్ మై పర్సనల్ అబ్జర్వేషన్. మీరు కూడా అబ్జర్వ్ చేయొచ్చు. మనము హనుమాన్ చాలీసాలో చౌపాయిని ఒక రిథమిక్‌గా అంటే ఒక స్పెసిఫిక్ ట్యూన్‌తో వాటెవర్ ఇట్ మైట్ బి అది స్లో ట్యూన్ అవ్వచ్చు, ఫాస్ట్ ట్యూన్ అవ్వచ్చు. ఒక స్పెసిఫిక్ ట్యూన్‌తో పాడేటప్పుడు మనకు తెలియకుండా శరీరంలో కొన్ని ముఖ్యమైన ప్రక్రియలు జరుగుతున్నాయండి. అంటే సమ్ చేంజెస్ ఆర్ హ్యాపెనింగ్ ఇన్ ద బాడీ. ఏంటవి? వన్ ఈస్ అబ్డోమినల్ మూవ్‌మెంట్ పొట్ట కదలిక. మీరు నెక్స్ట్ టైమ్ హనుమాన్ చాలీసాలో మనం చేసినప్పుడు యూ అబ్జర్వ్ దిస్. మనం చౌపాయి పాడేటప్పుడు మెయిన్ సింగర్ ఒక లైన్ పాడినాక తర్వాత ఇంకో లైన్ కోరస్ పాడుతున్నామండి. సో, ఆ గట్టిగా పాడినప్పుడు మనము శ్వాస లోపల తీసుకుంటాము. తర్వాత పదాలను పలుకుతూ శ్వాస బయటికి పంపిస్తాం. అంటే ఈ సమయంలో మనం ఆ చాంటింగ్ చేస్తున్న సమయంలో మన పొట్ట లోపలికి, బయటికి ఒక రిథమిక్ మూవ్‌మెంట్‌గా కదులుతుందండి. అంటే ఏమవుతుంది మన బాడీలో? డయాఫ్రగమ్ యాక్టివేట్ అయితుందండి. డయాఫ్రగమ్ అంటే ఏంటి? మన బాడీలో లంగ్స్ కింద ఉంటదండి. అంటే చెస్ట్ క్యావిటీ అండ్ అబ్డోమినల్ క్యావిటీ పొట్ట భాగం. ఈ రెండిటిని సెపరేట్ జేసేది డయాఫ్రగమ్. అంటే దీన్ని ఒక ఫ్లెక్సిబుల్ ఫ్లోర్ లాగా మనం ఊహించుకోవచ్చు. పైకి, కిందకి కదులుతూ ఉంటది. అది బ్రీత్‌ని కంట్రోల్ జేస్తూ ఉంటదనమాట. సో, మనం బ్రీత్ లోపలికి తీసుకున్నప్పుడు ఇన్‌హేల్ వెన్ హి ఇన్‌హేల్ డయాఫ్రగమ్ కాంట్రాక్ట్ అవుతదండి. అంటే కిందకి మూవ్ అవుతది. దీనివల్ల చెస్ట్ ఎక్స్‌పాండ్ అవుతది అండ్ లంగ్స్‌లోకి ఎయిర్ వెళ్తుంది. అండ్ మనం బ్రీత్ బయటకి వదిలినప్పుడు వెన్ వి ఎక్సేల్ ఆ డయాఫ్రగమ్ రిలాక్స్ అయిపోతది. పైకొస్తుంది. అంటే దీని నుంచి ఏమవుతుంది అప్పుడు లంగ్స్ నుంచి ఎయిర్ బయటికొస్తుంది. అంటే ఇది మనం హనుమాన్ చాలీసాలో గట్టిగా చాంట్ చేసినప్పుడు మాత్రమే మీరు అబ్జర్వ్ చేయగలుగుతారండి. మనము సింగిల్‌గా కూర్చొని స్లోగా జయ హనుమాన్ జ్ఞానగుణ సాగర్ అన్నప్పుడు అంత అబ్జర్వ్ చేయలేకపోవచ్చు. బట్ మీరు మనము గ్రూప్‌గా చేసినప్పుడు మన సాటర్‌డేస్‌లో యూ అబ్జర్వ్ విద్యావానకు సహజవదంతో మనోగతగా మనం గట్టిగా చదివినప్పుడు డయాఫ్రగమ్ రిపీటెడ్‌లీ ఇట్స్ వర్కింగ్. అండ్ స్టమక్ లోపలికి బయటికి అవుతూ ఉంటది. మన పొట్ట లోపలికి బయటికి అవుతూ ఉంటదనమాట. అండ్ దీనివల్ల మనకేంటంటే ఒక రిథమిక్ బ్రీతింగ్ ఎక్స్‌పీరియన్స్ వస్తదండి. అంటే మనకు చాంటింగ్‌లో శబ్దం మాత్రమే వినిపిస్తుంది. బట్ డయాఫ్రగమ్ సైలెంట్‌గా తన పని తను చేస్తూ ఉంటదండి. అండ్
ఇదే కాకుండా వన్ మోర్ అబ్జర్వేషన్ ఈజ్ నార్మల్ బ్రీత్ చేసినప్పటికంటే మనం చాంటింగ్ సమయంలో కొంచెం ఫోర్స్‌గా బయటికొస్తదండి. ఆ ఫోర్స్ బ్రీతింగ్ వల్ల ఏమైతుంది అనంటే లంగ్స్ బెటర్‌గా పనిచేస్తాయి అండ్ బ్రీతింగ్ కెపాసిటీ ఇంప్రూవ్ అవుతదండి. సో, ఆటోమేటిక్‌గా వెన్ దిస్ రిథమిక్ బ్రీతింగ్ ఇది జరిగినప్పుడు బ్రెయిన్‌కి సిగ్నల్స్ వెళ్ళడము మనం లాస్ట్ వీక్ దోహాలో లాస్ట్ వీడియోలో దోహాలో మనము తెలుసుకున్నాము. వాగస్ నర్వ్ యాక్టివేట్ కావడము. బికాస్ వాగస్ నర్వ్ ఈస్ ఎ కమ్యూనికేషన్ బిట్వీన్ బ్రెయిన్ అండ్ బాడీ. సో, దీనివల్ల ఏమవుతుంది అంటే మనకు స్ట్రెస్ తగ్గి బాడీ రిలాక్స్ మోడ్‌లోకెళ్ళిపోయి అండ్ కంట్రోల్డ్ బ్రీతింగ్ వల్ల లంగ్స్ ఎక్కువ ఆక్సిజన్ తీసుకుంటాయండి. అంటే ఈ ఈ ఈ ఈ ఈ సినారియోలో ఇదంతా జరుగుతున్నప్పుడు దీన్ని మనము కపాలభాతి దాంతో కంపేర్ చేయొచ్చా? ఎందుకంటే మనకు యోగాలో కపాలభాతి అని స్పెసిఫిక్ యోగా టెక్నిక్ ఉంది. పొట్ట లోపలికి బయటికి రావడము. ఎగ్జాక్ట్‌లీ అది కాకపోవచ్చు. కానీ ఓవరాల్‌గా ఏంటంటే మనం చాంటింగ్ చేసినప్పుడు ఆ అబ్డోమినల్ మూవ్‌మెంట్ అనేది రిథమిక్ బ్రీత్ అనేది ఆ డయాఫ్రగమ్ యాక్టివేషన్ అనేది జరుగుతుంది. దీనివల్ల అందుకే మనకు హనుమాన్ చాలీసా అయిపోయిన తర్వాత మనకు ఆ బాడీ లైట్‌నెస్ వి ఫీల్ ఫ్రెష్‌నెస్, మెంటల్ క్లారిటీ ఆ డిఫరెంట్ ఫీల్ ఒస్తదండి. ఎందుకంటే చౌపాయి చాంటింగ్ పఠనం ఇది కేవలం భక్తి ఒక్కటే కాదండి. మనం భక్తితో జేస్తున్నాము. బట్ అది శ్వాస, శబ్దం, శరీరం 3 శాలండి. శ్వాస, శబ్దం, శరీరం. ఈ మూడింటిని ఒక లయలోకి తీసుకొస్తుందండి. ఇట్స్ ఏ న్యాచురల్ యోగా థెరపీ. చౌపాయి పఠనం ఏంటంటే ఇట్స్ ఎ న్యాచురల్ యోగా థెరపీ. అండ్ మీరు ఇంకా చూస్తే మనం ఇండియన్ ఫిలాసఫీలో నాద బ్రహ్మం అనే ఒక తత్వం ఉందండి. అంటే నాదం అంటే సౌండ్. బ్రహ్మం అంటే డివైన్ ఎనర్జీ. అంటే ఆహ్, సౌండ్ అనేది మన చెవులకు మాత్రమే వినిపిస్తుంది ఈ అని అనుకుంటే పొరపాటు. బికాస్ అది మన మనసును, మన శ్వాసను, మన భావాలను ఇట్ ఇన్‌ఫ్లూయెన్సెస్. అదొక శక్తి అండి. ఇట్స్ నాట్ ఫిజికల్. ఇట్స్ ఏ కాన్షియస్ ఎనర్జీ. సౌండ్ అనేది ఇట్స్ ఎ కాన్షియస్ ఎనర్జీ. అండ్ మన శరీరం. సో, సౌండ్ అనేది కాన్షియస్ ఎనర్జీ అన్నాం. బట్ మన బాడీ, మన శరీరం ఏంటి మోస్ట్‌లీ వాటర్ కంటెంట్. 70% వాటర్ కంటెంట్. సో, ఆ సౌండ్ వేవ్స్ ఈ వాటర్ పైన చూపిస్తాయండి. అందుకనే మన సాంప్రదాయంలో మంత్రం గాని, జపం గాని, నామస్మరణ గాని, వేదఘోష గాని, భజనలు గాని ఎందుకు అంత ఇంపార్టెన్స్ ఇచ్చారు అంటే దిస్ ఈస్ ద రీజన్. మనం హనుమాన్ చాలీసాను లయబద్ధంగా చదివినప్పుడు ఒక స్పెసిఫిక్ ట్యూన్‌తో ఒక రిథమిక్‌గా చదివినప్పుడు ఆ ధ్వని దట్ సౌండ్ మన చెవులకు మాత్రమే కాదండి. మన శ్వాస, మన మనసు, మన భావాల మీద కూడా ఇన్‌ఫ్లూయెన్స్ చేస్తుందన్నమాట. సో, దిస్ ఈస్ ది అడ్వాంటేజ్ ఆఫ్ చాంటింగ్ హనుమాన్ చాలీసా. అండ్ ఇందులో హనుమాన్ చాలీసాలో రామనామం అంటే రామతత్వం మళ్ళీ, మళ్ళీ, మళ్ళీ కనిపిస్తదండి. మీరు ఫర్ ఎగ్జాంపుల్ మన టోటల్ హనుమాన్ చాలీసా లిరిక్స్‌లో చూస్తే రామ, రామచంద్ర, రామదూత, రామదులారే, రఘుపతి, రఘువర ఇలా డిఫరెంట్, డిఫరెంట్ వర్డ్స్ అంటే రాముడి గురించి డిఫరెంట్, డిఫరెంట్ వర్డ్స్ ఒస్తాయండి. అండ్ పర్టిక్యులర్‌గా మీరు అబ్జర్వ్ చేస్తే ఈ ఈ ఈ 40 చౌపాయిస్ నేనేదైతే ఈరోజు చౌపాయి గురించి చెప్తున్నానో, ఈ 40 చౌపాయిస్‌లలో మనకు రామ ఎగ్జాక్ట్‌లీ రామ అనే వర్డ్ అండి. రామదూత, రామదులారి, రఘుపతి కాదు. రామ అనే వర్డ్ 10 టైమ్స్ వస్తదండి. అండ్ చివరి దోహాలో లాస్ట్ దోహాలో ఒకసారొస్తది. ఇట్స్ ఎండింగ్ విత్ దట్ రామతత్వం. అంటే ఓవరాల్‌గా హనుమాన్ చాలీసాలో 11 టైమ్స్ రామ అనే వర్డ్ ఒస్తుందండి. 11 టైమ్స్. అంటే ఎందుకు నేను ఇది స్పెసిఫిక్‌గా చెప్తున్నానంటే, మనకు యాస్ పర్ మన పురాణాలు, శాస్త్రాలు వీటి గురించి తీసుకుంటే మనకొక శ్లోకం తెలుసండి. ఒక మంత్రం ఏంటది? శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామ వరాననే. ఈ శ్లోకము ఇది పద్మ పురాణంలో విష్ణు సహస్రనామం సందర్భంగా శివుడు పార్వతీదేవికి చెప్పిందండి. దీని అర్థం ఏంటి? రామనామంతో సహస్రనామ ఫలం అని దీని అర్థం. అంటే, అంటే ఐ మీన్ ఒక్క రామనామము వల్లనే విష్ణు సహస్రనామం
అంటే నంబర్‌గా లిటరల్‌గా ఎగ్జాక్ట్ అన్నది కాదండి. అంటే ద మీనింగ్ ఈజ్ మనము భక్తితో, ఏకాగ్రతతో రామనామం చేసినప్పుడు నార్మల్‌గా 1000 నామాలు మనసెక్కడో ఉండి ఏదో క్యాజువల్‌గా చేసే కంటే భక్తితో ఒకసారి రామనామం చేస్తే దట్ హాస్ మోర్ దట్స్ హావింగ్ మోర్ ఎఫెక్టివ్. దట్స్ ఇస్ మోర్ ఎఫెక్టివ్. అండ్ మనకు తెలుసు కదండీ! కలియుగంలో భగవన్నామ స్మరణే ప్రధానం. అది ఆల్మోస్ట్ అన్ని పురాణాలు ఇవన్నిట్లో చెప్తున్నారు. అంటే రామనామంకి అంత పవర్ ఉంది. అంటే ఆ రామ అనే వర్డ్ మనము చౌపాయి టోటల్ హనుమాన్ చాలీసాలో 11 టైమ్స్ వస్తుందండి. అందుకనే రామ అనే వర్డ్ గురించి నేను మీకు క్లియర్‌గా చెప్తున్నాను. అండ్ ఈ రామ అసలు ప్రత్యేకత ఏంటంటే రామ అని ఎక్కడి నుంచొచ్చింది? ఇది అష్టాక్షరి, పంచాక్షరి ఈ రెండింటి నుంచి తీసుకున్న జీవాక్షరాలండి. ఓం నమో నారాయణాయ అంటే ఈ మంత్రంలో రా అనే అక్షరం పోతే మంత్రం అర్థం కోల్పోతదండి. అలాగే ఓం నమః శివాయ ఈ మంత్రంలో మా అక్షరం పోతే అర్థమేముండదు. కాబట్టి ఈ రెండింటిలో నుంచి ఆ జీవాక్షరాలను తీసి రా ప్లస్ మా కలిస్తే రామ అవుతుందండి. అంటే రామనామ స్వరూపం అంటే దిస్ ఇస్ నథింగ్ బట్ శివకేశవ తత్వం అండి. సో, ప్రాక్టికల్‌గా మీరు మళ్ళీ అబ్జర్వేషన్‌లోకొస్తే రామ అని పలకండి. రా అన్నప్పుడు బ్రీత్ బయటకొస్తుంది. మా అన్నప్పుడు లిప్స్ క్లోజ్ అవుతున్నాయండి. అంటే రా అని నోరు తెరిచి ఉచ్చరిస్తే పాపాలన్నీ బయటికి పోతున్నాయి. మా అని మూసినప్పుడు అవి తిరిగి లోనికి రాకుండా క్లోజ్ అవుతున్నాయండి. సో, ఎందుకు నేను రామ గురించి ఇంత చెప్తున్నాను అనంటే, ఫర్ ఎగ్జాంపుల్ మనము ప్రతి సాటర్‌డే 11 టైమ్స్ హనుమాన్ చాలీసా చేస్తామండి. ఈ 11 టైమ్స్ హనుమాన్ చాలీసా చేసినప్పుడు ఫస్ట్ మనము ఫస్ట్ ఏం చదువుతున్నాము? ధ్యానంతో స్టార్ట్ చేస్తున్నాము. దెన్ దోహా చదువుతున్నాము. దెన్ ఆహ్, చౌపాయి 40 టైమ్స్ చదువుతున్నాము. అండ్ లాస్ట్‌కి మళ్ళీ దోహా చదువుతున్నాం. అంటే ఇక్కడ ఏమవుతోందంటే అండి, మనము 11 టైమ్స్ హనుమాన్ చాలీసా చేసినప్పుడు 11/10 ఎందుకంటే చౌపాయిలను 11 టైమ్స్ చేస్తున్నాం. సో, 11/10 11/10 ఎంతండి? 110. 110 టైమ్స్ రామ అంటున్నాము. అండ్ లాస్ట్‌కి మళ్ళీ దోహాలో ఒకసారి. సో, 111 టైమ్స్ మనము రామ అనే వర్డ్ మనము 111 టైమ్స్ ప్రతి సాటర్‌డే పలుకుతున్నామండి. ఇంకా రామనామంని కాకుండా నేను జస్ట్ హనుమాన్ చాలీసాలో చెప్తున్నాను. అండ్ 108 హనుమాన్ చాలీసా చేసినప్పుడు కూడా సేమ్ వే చౌపాయిలో 10 టైమ్స్ అంటే 108/10 1080 ప్లస్ 1 మళ్ళీ లాస్ట్‌కొస్తుంది 1081. నేనెందుకు ఈ ఫిగర్స్ చెప్తున్నానంటే అండి, అంటే ఇది ఎక్కడా స్పెసిఫిక్‌గా మెన్షన్ చేసి లేదు. బట్ దీన్నొక డివోషనల్ అబ్జర్వేషన్‌గా తీసుకోండి. మనం ప్రతి సాటర్‌డే 111 టైమ్స్ చేస్తున్నాం అన్నాను గదా! రామనామము. ఏంటది 111 మీన్స్ వాట్? 111 అంటే 1 ఈజ్ శరీరం, 1 ఈజ్ మనసు, 1 ఈజ్ ఆత్మ. ఈ మూడింటిని అలైన్ చేస్తున్నామండి మనం. ఒక ఒక దిశలో అలైన్ చేస్తున్నాం. అండ్ 1081 ఏంటి? 1081 మీన్స్ 108 పక్కన 1. 108 అంటే 108 ఇంపార్టెన్స్ మన ఇండియన్ ఫిలాసఫీలో 108 ఇంపార్టెన్స్ మీకు తెలుసు. అష్టోత్తరాలంటారు, ఉపనిషత్తులున్నాయి, జపమాల గింజలుంటాయి. సో, 108 ఈస్ దట్ మచ్ ఇంపార్టెంట్. సో, 108 పక్కన 1 ఉంది. అంటే మనము 108లో చదివినప్పుడు ఎన్ని రామనామాలు? 1 మీన్స్ నథింగ్ బట్ ఆ పరమాత్మ ఆర్ ఏకత్వం దాన్ని సింబాలిక్‌గా మనము ఇన్ఫర్ జేసుకోవచ్చండి. సో, ఇక్కడ నేను చెప్పొచ్చేదేంటంటే హనుమాన్ చాలీసాలో హనుమంతుడు కనిపిస్తాడు. కానీ ప్రతి చౌపాయి వెనుక నడుస్తున్న నాడి ఏంటి అనంటే దట్ ఈస్ రామనామం. అండ్ మనము రామనామం ఇన్ని సార్లు జేస్తున్నాము సాటర్‌డే గాని, 108లో గాని, ఒక్కసారి రామ అని చెప్పినా శక్తి వస్తుందండి. 10 సార్లు రామ అని రిపీట్ జేస్తే ఒక రిథమ్ వస్తుంది. రామ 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 ఒక రిథమ్ వస్తుంది. అండ్ 100 సార్లు రిపీట్ జేస్తే మన మనస్సు మారుతదండి. అండ్ వేల సార్లు రిపీట్ జేస్తే మన జీవితమే మారిపోతుంది. సో, ఇక్కడ హనుమాన్ చాలీసాలో సౌండ్, బ్రీత్ అండ్ ట్రాన్స్‌ఫర్మేషన్ ఈ 3 జరుగుతున్నాయండి. సౌండ్ మనం పలికేది,
బ్రీత్ మనం ఆ లయలోకి అలైన్ చేస్తున్నాము. అండ్ ట్రాన్స్ఫర్మేషన్ మనలో జరిగే మార్పు. దిస్ ఈస్ ది సీక్రెట్ ఆఫ్ చౌపాయి అంటే. అంటే చౌపాయి అనేది కేవలం 4 లైన్ల పద్యం మాత్రమే కాదు. అది శ్వాస, శబ్దం, మనస్సు. ఈ మూడింటిని అలైన్ చేసుకునే న్యాచురల్ థెరపీ అండి. ఈ మూడింటిని ఒక లయలోకి తీసుకొస్తున్నాం. ఇట్స్ ఎ న్యాచురల్ థెరపీ. జై శ్రీరామ్, జై హనుమాన్.